안녕하세요. 언더테일 T의 윤우입니다. 자, 오늘 볼 컨텐츠는 바로 샹하이바니얼. 제가 저번에 깬 영상을 했었는데 중간에 제가 깬 것만 바로 해놔가지고 의심하시는 분들이 있을 수도 있어가지고 제가 이번에는 직접 제가 깨는 거를 하는 영상입니다. 아, 이거 지웠었는데 다시 깔았네요. 또 그런 오해가 있을까봐 다시 보여드립니다. 아, 오랜만에 거기 못 가겠는데요? 어디서부터 오피야? 깰 수 있을까요, 근데? 아, 내가 어떻게 깼더라? 잠깐만. 잠깐만. 아, 이거 왜 이렇게 날렵해진 것 같아, 내가? 다른 게임에서 나 엄청 무겁던데, 하트가. 아, 잠깐만, 파이 먹었어. 대충 감 잡았어, 이제. 오케이, 대충 감 잡았어요. 오케이, 감 잡았어. 아, 근데 거기서 감을 잡을 수 있을지 모르겠네요. 또 안 되면은 다음 영상 또 샹하이바니아로. 아, 이거 피 애매하다. 스테이크 먹을게요. 여기쯤은 이제 그냥 깨져. 아이고, 오랜만이라 안 되네. 다시요. 오! 안 죽으면 돼요. 아자. 죽지 말자. 할 수 있다. 옛날에는 샹하이바니아 깬 사람이야. 아, 진짜 하도 어려워서 이거. 야, 공략 좀 보고 깨야지만 좀 깰 수 있는 그런 부분이에요, 이 게임. 아, 진짜 어이가 없어서. 다 공략 안 보고 했던 게임을 이 게임에선 보고 하다니. 오! 안 돼! 죽으면 안 돼! 누들. 여기까지 왔으면은 거의 깼다고 보시면 됩니다. 오랜만에 여기여도. 자, 유인. 내려가고, 이쪽, 위로, 이쪽. 내려가지고요. 아, 이거 애매하다. 오케이, 여기는 감 잡았네요, 대충. 큰일 났다. 아, 30피 애매한데? 나름 쉽게 나와줬다. 오케이. 덤벼. 아, 여기 진짜 오랜만이지만 키 헷갈리지 말자. 여기였나? 이렇게. 오케이. 깰 수 있다. 여기 어렵다. 큰일 났다. 아, 너무 붙었다. 와, 진짜 어렵네요. 진짜. 진짜 옛날에 내가 어떻게 했겠지? 이런 생각도 드네요. 옛날은 아니지만, 와, 진짜. 깬 게 대단하네요.
무모하긴 하지만 67피로 도전해보겠습니다. 오케이, 무모하진 않았던 것 같네요. 무모했네요. (60피로) 간다. 자, 내려가지고요. 이렇게. 자, 올라가고요. 내려가고요. 올라갔다가 여기로 가지고요. 일로요. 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 내려가지고요. 블루밍. 탁, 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 탁. 오! 쭉 가요. 오, 죽을 뻔했다. 의지. 오케이. 파이. 아, 좀 더 멀리, 좀 더 멀리. 와, 이거 진짜 어렵다. 이번엔 도전 아이템 다 쓰고 도전이에요. 아이템 다 쓰고요. 아이템 다 쓰고 도전해보도록 하겠습니다. 히어로나 뭐 저런 거부터 없애보도록 하죠. X 버튼 누르면서 중간에 한 번씩 놔주고 컨트롤로 승부. 모든 키 다 누르고요. 올라가 주면서 저길로 위로 어그로 끌어주고 일로 살짝 점프, 밑으로 내려가고요. 넘어가면서 점프. 이렇게 움직여주면서 피해주고 올라가고요. 내려가고요. 올라가고 여기로 위 내려가고 여기 위로 이쪽 일로 내려가고요. 누들 먹어주고요. 자, 점프. 오, 와, 이거 큰일 났다. 오, 좀 쉽게 나와준다. 감사. 아, 근데 또 쉽게 깐다면 제가 아니죠. 전 그냥 뚫고 가는 성격인데 이걸 쉽게 깰 리가 없죠. 와, 깜짝이야.
몰라, 원석, 한 번 놔주고. 스테이크, 모든 키. 여기, 점프, 한번 점프, 내려가기. 저 가스터 블라스터 피하는 것도, 그것도 의미 있답니다. 오, 뭐야. 의지. 탁. 밑에 가스터 블라스터 맞아도 되는데 위에 것까지 둘 다 맞으면 애매해져요, 상황이. 오케이. 차. 하나, 둘, 피하고요. 내려오고, 가고. 오, 이걸 안 맞네? 바로 때려요. 열받아서. 78피면 나쁘지 않죠. 와, 너무 어렵다. 거의 이거 안 한 지 일주일은 됐거든요. 야. 오, 야야야야야. 이 게임을 엔드 짓는 수밖에 다른 방법이 없어요. 이 게임 엔딩 짓는 수밖에 없어요. 자. 오오오오. 자, 이건 스테이크까지는 허용해줍시다. 제발. 오! 의지. 호이자. 파이. 아, 까비. 이거 편집 방송 안 합니다. 아, 이거 저장
저장 공간 있으려나? 저장 공간 없으면 다시 못 찍는데 큰일 났다. 아, 이거 1시간 찍힐 수도 있는데 큰일 났다. 끝까지 생략하셔도 되는데 제발 중간에 보면 중간에 나가진 말아주세요. 끝까지 봐주세요. 스킵 됩니다. 스킵은 되는데 제발 스킵은 되니까 제발 처음부터 끝까지 봐주세요. 제 특별 결과물을 봐주세요. 아, 여긴 이제 뭐 그냥 쉽게 넘어가는 구간. 여기 이렇게 좀 데미지 받고 크게 받는 것보단 나으니까요. 쭉 올라가고 여기서 히어로 하나 먹고요. 딱 되게 해주고 내려가고요. 한번 이렇게 점프, 그리고 그냥 점프. 이렇게 피해주고. 아이, 야, 목이야, 가, 아이, 가! 방송 찍고 있는데 왜 난리야. 이게 타이밍이 맞네. 오케이. 아파요. 한번 뒤로 가지고 쭉 가고요. 오케이. 여기에서 타 먹어주고요. 피하고 딱 이렇게 위쪽, 왼쪽, 아래, 오른쪽 밑으로 내려가고 올라가고. 자, 사선으로 조금씩 올라갑니다. 위쪽 키랑 왼쪽 키 조금씩 누르면서 가지고 파이 먹어주고요. 자, 여기다가 옮겨주고 천천히. 아, 이거 큰일 났다. 야, 이거 못 통하겠는데. 아, 큰일 났다. 나 이거 통하고 싶은데. 방송 빨리 맞춰야 되는데. 뭐야, 야, 렉 뭔데? 깼다! 렉아, 고마워! 와, 렉 덕분에 깼습니다! 와, 때마침 렉 뭐입니까? 와, 겨우 깼다. 와, 이걸 깨네? 와, 깼다. 야, 이번에 편집 없습니다. 자, 공격하고 마치도록 하겠습니다. 살펴보면은 센즈 공격 1 방어 1 가장 쉬운 적이다. 아, 진짜 거의 20분가량 촬영을 했네요. 야, 갑니다. 아, 깼다. 네, 오늘 컨텐츠 여기까지만 하도록 하고요. 야, 진짜 이거 깰 줄은 몰랐네요. 와, 오늘 못 깨고 다음에 또 이거 할 줄 알았네. 다행이다. 자, 오늘 컨텐츠 여기까지만 하도록 하고요. 다음에는 이제 US 언더스왑 US 언더스왑 그걸로 다음 컨텐츠 촬영하도록 하겠습니다. 안녕!